ހުޅުމާލޭގަ މިއަދު ބޭއްވި އަޟްޙާ ޢީދުގެ ނަމާދު ކުރުން ބޭއްވި ބޮޑު ޖަމާޢަތުގަ ބައިވެރިވި ގިނަ ބަޔަކަށް ޢީދު ނަމާދު އޮޅިއްޖެ. ޢީދުގަސް ރޯކުރުމާއެކު ވިޒިޓް ލާމްގަން ޢީދު ފެސްޓިވަލްގެ ހަރަކާތްތައް ފަށައިފި. ކޮންމެ ޢީދު ދުވަހަކާ ދިމާކޮށް ނުވަތަ މުނާސަބަތު ދުވަހަކާ ދިމާކޮށް ރައްޔިތުންނަށް އުފާވެރި ޚަބަރެއް ދެއްވުމުގެ ބަދަލުގަ ރައީސް ޢަބްދުﷲ ޔާމީން މުޅިންވެސް ދައްކަވަނީ ސިޔާސީ ވާހަކަތައްކަމަށް އެމްޑީޕީގެ ކުރީގެ ރައީސް ޑޮކްޓަރ އިބްރާހިމް ދީދީ ވިދާޅުވެއްޖެ. ދިވެހިންގެ ތެރެއިން މަދު ބަޔަކު ދޮގު ވާހަކަތައް ފަތުރާތީވެ ސަރުކާރަށް އަންނަނީ ފިއްތުންތައް ކުރިމަތިވަމުން ކަމަށް ރައީސް ޢަބްދުﷲ ޔާމީން ވިދާޅުވެއްޖެ.